왜 어떤 사람은 말이 없어도 단단해 보일까? 말 없이 견디는 사람이 있다. 억울함도 고통도 피하지 않았지만 굳이 내색하지 않는다. 겉으론 조용한데 안쪽은 단단하다. 마르쿠스 아우렐리우스는 말했다. 자기 자신을 이기는 것이 가장 위대한 승리. 세상에 말하고 싶을 때가 많았다. 나도 힘들다고. 이건 아니라고. 이만큼은 견딜 수 없다고. 하지만 스스로를 다스릴 수 있을 때 내 안에 조용한 중심이 생겼다. 그 중심은 말보다 단단했다. 타인의 시선보다 자신의 기준이 더 중요해진 순간이었다. 그래서 마르쿠스 아우렐리우스의 철학은 위로처럼 남았다. 스스로에게 떳떳한 사람은 말이 없어도 단단하다. 그게 철학이 주는 위안이었다.